আজ ২১শে ফেব্রুয়ারি ২০২১ রবিবার। আজ অব্যক্তমূল্যী আমরা ৬ নভেম্বর ১৯৮৭ অব্যক্তমূল্যী রিভাইজ করব। আজকের মূল্যতে বাবা বলেছেন, সারা দিনে আলাদা আলাদা সেবা করো, কিন্তু এতে অ্যাটেনশন রাখতে হবে যে সহসেবা, অর্থাৎ নিজের ওপর সম্পন্ন আর সম্পূর্ণ হওয়ার অ্যাটেনশন রাখতে হবে। আবার বলেছেন, যেমন বাবার স্মরণ নিরন্তর আর সহজ অনুভূত হয়, তেমন সেবাও নিরন্তর আর সহজ অনুভূত হতে হবে। আবার আরও বলেছেন, প্রতিটা শ্বাসে সেবা আর প্রতিটা শ্বাসে স্মরণ, একে বলা হয় ব্যালেন্স। আজকের মূল্যতে আসা যাক। আজকের মূল্যের হেডলাইন হচ্ছে, নিরন্তর সেবাধারী बनने का साधन 4 प्रकार की सेवा। নিরন্তর সেবাধারী হওয়ার সাধনই হচ্ছে 4 প্রকারের সেবা। तो आज विश्व कल्याणकारी विश्व सेवाधारी बाप अपने विश्व सेवाधारी सहयोगी सर्वो बच्चों को देख रहे थे कि हर एक बच्चा निरंतर सहयोगी के साथ साथ निरंतर सेवाधारी कहाँ तक बने हैं। বলছেন, আজ বিশ্ব কল্যাণকারী বিশ্ব সেবাধারী বাবা তার নিজের বিশ্ব সেবাধারী আর সহযোগী সকল বাচ্চাদের দেখছেন কি প্রত্যেকটা বাচ্চা নিরন্তর সহযোগীর হওয়ার সাথে সাথে निरंतर सेवाधारी कतटा परायण होते पेरेছে। क्योंकि याद और सेवा दोनों में बैलेंस सदा ब्राह्मण जीवन में बाप दादा और सर्वश्रेष्ठ ब्राह्मण आत्माओं द्वारा ब्लेसिंग का पात्र बनाता है। कारण याद और सेवा দুটোর ব্যালেন্সই হচ্ছে সদা ব্রাহ্মণ জীবনে বাপ দাদা আর সকল ব্রাহ্মণ আত্মা দ্বারা ব্লেসিং প্রাপ্ত করায়। इस संगम युग पर ही ब्राह्मण जीवन में परमात्म आशीर्वादे और ब्राह्मण परिवार बोलছেন, इस संगम युग पर ही ब्राह्मण जीवन में परमात्म आशीर्वादे और ब्राह्मण परिवार के आशीर्वादे प्राप्त होती है। इसलिए इस छोटी सी जीवन में सर्व प्राप्ति और सहज काल की प्राप्तियां सहज प्राप्त होती है। बोलছেন, এই সঙ্গম যুগে ব্রাহ্মণ জীবনের পরমাত্ম আশীর্বাদ আর ব্রাহ্মণ পরিবারের সকলের আশীর্বাদ প্রাপ্ত হয়। এই জন্য এই ছোট্ট জীবনে সর্বপ্রাপ্তি এবং সদাকালের প্রাপ্তি সহজেই প্রাপ্ত হয়। इस संगम युग को विशेष ब्लेसिंग युग कह सकते हैं, इसलिए ही इस युग को महान युग कहते हैं। এই সঙ্গম যুগকে বিশেষ ব্লেসিং এর যুগ বলা হয়, এই জন্য এই যুগকে মহান যুগ বলা হয়। स्वयं बाप हर श्रेष्ठ कर्मों श्रेष्ठ संकल्प के आधार पर हर ब्राह्मण बच्चों को हर समय दिल से आशीर्वाद देते हैं। বলছেন কি, স্বয়ং বাবা প্রত্যেকটা শ্রেষ্ঠ কর্ম প্রত্যেকটা শ্রেষ্ঠ সংকল্পের আধারে ব্রাহ্মণ বাচ্চাদের ওপর প্রত্যেকটা সময় দিল থেকে আশীর্বাদ দেয়। ये ब्राह्मण जीवन परमात्म आशीर्वाद की पालना से वृद्धि को प्राप्त होने वाली जीवन है। যে ব্রাহ্মণ জীবনটা পরমাত্ম আশীর্বাদের পালনাতে বৃদ্ধিকে পাওয়ার জন্য বিশেষ জীবন। भोलेनाथ बाप सर्व आशीर्वाद की झोलियां खुले दिल से बच्चों को दे रहे। भोलेनाथ बाबा সকল আশীর্বাদের ঝোলি খোলা খোলা দিলে সকল বাচ্চাদের দিচ্ছে। लेकिन ये सर्व आशीर्वाद लेने का आधार याद और सेवा का बैलेंस है। বলছে যে সকল আশীর্বাদ নেওয়ার आधार ही হচ্ছে স্মরণ আর সেবার ব্যালেন্স। अगर निरंतर योगी है तो साथ साथ निरंतर सेवाधारी भी है। निरंतर যোগীও যদি হয় তার সাথে সাথে निरंतर सेवाधारी भी होते হবে। सेवा का महत्व सदा बुद्धि में रहता है। সেবার যে মহত্বটা সেটা সদাই তোমার বুদ্ধিতে থাকে। बोलছেন, कई बच्चे समझते सेवा का जब चांस मिलता है और कोई साधन व समय जब मिलता है तभी सेवा कर। কোনো বাচ্চাকে যখন সেবার চান্স পাবে বা কোনো সাধন বা সময় হবে
তখনই सेवा করবে। लेकिन बाप दादा जैसे याद निरंतर सहज अनुभव कराते हैं, वैसे सेवा भी निरंतर और सहज अनुभव हो सकती है। বলছেন যে বাবা বাপ দাদা যেমন স্মরণটা হচ্ছে নিরন্তর আর সহজ অনুভূত হয়, তেমন সেবাও निरंतर और सहज अनुभूत হবে। आज बाप दादा सेवाधारी बच्चों की सेवा का चार्ट देख रहे हैं। बाप दादा सेवाधारी বাচ্চাদের सेवार चार्ट देखते हैं। जब तक निरंतर सेवाधारी नहीं बने, तब तक सदा की आशीर्वाद के अनुभवी नहीं बन सकते। যতক্ষণ না পর্যন্ত তোমরা নিরন্তর সেবাধারী হবে, ততক্ষণ পর্যন্ত সদাকালের আশীর্বাদও অনুভূত হবে না। जैसे समय प्रमाण सेवा का चांस प्रमाण प्रोग्राम का प्रमाण सेवा करते हो, उस समय सेवा का फलस्वरूप बाप की परिवार की आशीर्वाद और सफलता प्राप्त करते हो, लेकिन सदा काल के लिए नहीं। বলছেন যেমন হচ্ছে সময় প্রমাণ, সেবা প্রমাণ, চান্স প্রমাণ, প্রোগ্রাম প্রমাণ সেবা করো, কিন্তু ওই সময় সেবার ফলস্বরূপে বাবার এবং পরিবারের आशीर्वाद सफलता प्राप्त करो, लेकिन सदाकालेर जन्य नय। इसलिए कभी आशीर्वाद के कारण सहज सो व सेवा के उन्नति अनुभव करते हो और कभी मेहनत के बाद सफलता अनुभव करते हो, क्योंकि निरंतर याद और सेवा का बैलेंस नहीं है। कारण आशीर्वादेर कारण सदा सहज নিজের বা সেবার উন্নতির অনুভব করো, কিন্তু কখনো কখনো আবার মেহনত অনুভব করো। এটা কারণ কি বা বলছেন যে এটা কারণই হচ্ছে স্মরণ আর সেবার बैलेंस नहीं। निरंतर सेवाधारी कैसे बन सकते? आज उस सेवा का महत्व सुना रहे। निरंतर सेवाधारी की করে হবে, आज সেটারই महत्व बाबा শোনাবেন। बाबा বলছেন सारे दिन में भिन्न भिन्न प्रकार की सेवा करते हो, इसमें एक की सौ सेवा अर्थात सर्वों के ऊपर 100 के ऊपर संपन्न और संपूर्ण बनने की सदा अटेंशन रखें। सारा दिने বলে ভিন্ন ভিন্ন সেবা করো, কিন্তু এর মধ্যেও স্বসেবা অর্থাৎ নিজেকে সম্পূর্ণ और संपूर्ण বানানোর अटेंशन রাখতে হবে। आपके इस पढ़ाई के जो मुख्य सब्जेक्ट है, उन सब में आपने को পাস উইথ অনার বানানো। আমাদের এই মুখ্য পড়ায়ের যে মুখ্য সাবজেক্ট আছে সেগুলোতে নিজেকে পাস উইথ অনার বানাতে হবে। इसमें ज्ञान स्वरूप, याद स्वरूप, धारणा स्वरूप सब में संपन्न बनना है। এর মধ্যে কি হবে? জ্ঞান স্বরূপ, याद स्वरूप, धारणा स्वरूप প্রত্যেকটা বিষয় সম্পূর্ণ হতে হবে। ये सौ सेवा स्वतः ही आपको संपन्न स्वरूप द्वारा सेवा कराती रहेगी, लेकिन इसकी विधि अटेंशन और चेकिंग। বলছে এই স্বসেবাটা সত্যই নিজেকে সম্পূর্ণ স্বরূপ আর সম্পূর্ণ স্বরূপের দ্বারা সেবা করাবে, लेकिन তার জন্য বিধি কি? अटेंशन रखा, चेकिंग करा। स्व की चेकिंग करनी है, दूसरों की नहीं। ভালো কথা বাবা বললেন সদা নিজের চেকিং করতে হবে, অন্য চেকিং নয় যে এটা কেন করছে ওটা করছে, অন্যের চেকিং নয়, নিজের চেকিং। दूसरी है विश्व सेवा। एक हलो स्वसेवा और आसছে द्वितीयটা কি? विश्व सेवा, जो भिन्न भिन्न साधनों द्वारा भिन्न भिन्न विधि से वाणी द्वारा বা সম্পর্ক সম্বন্ধ দ্বারা करते हैं। विश्व सेवा আমরা কি করছি? বিভিন্ন বিভিন্ন সাধনের দ্বারা, বিভিন্ন বিভিন্ন বিধির দ্বারা, বাণীর দ্বারা, সম্বন্ধ সম্পর্কের দ্বারা করছি আমরা। ये तो सब अच्छी तरह से जानते, সবাই ভালো করে জানে। এবার বাবা তৃতীয় সেবা কি বলছেন? यज्ञ सेवा, जो धन द्वारा कर रहे हो, এটা ধনের দ্বারা করছি। প্রথম হলো স্ব সেবা, দ্বিতীয় বিশ্ব সেবা, তৃতীয় यज्ञ सेवा। বাবা চৌথি বলছে, চতুর্থ পয়েন্ট কি বলছে? चौथी है मनसा सेवा। चतुर्थ पॉइंट मनसा सेवा, अपनी शुभ भावना, श्रेष्ठ कामना, श्रेष्ठ वृत्ति, श्रेष्ठ वाइब्रेशन द्वारा किसी भी स्थान पर रहते हुए अनेक आत्माओं की सेवा कर सकते हो। मनसा सेवा की बोलছেন বাবা? নিজের শুভ ভাবনা, শুভ কামনা আর শ্রেষ্ঠ বৃত্তি, শ্রেষ্ঠ ভাইব্রেশনের দ্বারা যে কোনো স্থানে থেকে অনেক আত্মার সেবা করতে পারো। इसकी विधि है
লাইট হাউস, মাইট হাউস করলাম। বলছে মঞ্চ সেবার জন্য করার জন্য বিধি কি? लाइट हाउस और माइट हाउस हो। लाइट हाउस एक ही स्थान पर स्थित होते दूर दूर की सेवा करे। लाइट हाउस की হচ্ছে একটা স্থানে স্থিত হয়ে दूर दूर পর্যন্ত সেবা করে। ऐसे आप सभी एक स्थान पर होते अनोखे की सेवा और निमित्त बनते। তোমরাও একটা স্থানে থেকে অনেকের সেবার জন্য নিমিত্ত হতে পারো। इतना शक्ति का खजाना जमा है तो सहज कर सकते। তো খাজানা জমা থাকলেই তবেই সেবা করতে পারবে। তো सहज कर सकते हो। इसमें स्थूल साधन বা চান্স বা समय की प्रॉब्लम नहीं है। যেতে স্থূল সাধন, সময় বা চান্সের প্রবলেম নেই। सिर्फ लाइट माइट से संपन्न बनने की आवश्यकता है। শুধু লাইট আর মাইটে হালকা और শক্তিতে সম্পন্ন হতে হওয়ার তার আবশ্যকতা আছে। सदा मन बुद्धि व्यर्थ सोचने से मुक्त होना चाहिए। मन मना भव के मंत्र का सहज सरप सहज स्वरूप होना चाहिए। যেটা মন বুদ্ধি থেকে ব্যর্থ থেকে মুক্ত হতে হবে আর মন মনা ভাবর মন্ত্রতে সহজ স্বরূপ হতে হবে। ये चारों प्रकार की सेवा क्या निरंतर सेवाधारी नहीं बना सकती? বাবা জিজ্ঞাসা করছেন চার প্রকারের যে সেবাটা যে বললেন তার দ্বারা আমরা নিরন্তর সেবাধারী হতে পারবো না? কি কি বলেছিলেন বাবা? প্রথমে সহজ সেবা, দ্বিতীয় বিশ্ব সেবা, তৃতীয় যোগ্য সেবা, চতুর্থ মনসা সেবা। তাহলে চারটে সেবার দ্বারাই আমরা বিশ্ব निरंतर सेवाधारी होते पारबो। तो चारों ही सेवा में से हर समय कोई ना कोई सेवा करते रहो तो सहज निरंतर सेवाधारी बन जाएंगे और निरंतर सेवाओं पर उपस्थित होने के कारण सदा बिजी रहने के कारण सहज महाजित बन जाएंगे। कोई ना কোনো সেবা করে নিরন্তর সেবাধারী হয়ে যাবে আর নিরন্তর সেবাতে উপস্থিত থাকার কারণে বিজি থাকবে আর তার কারণে মায়াজিত হয়ে যাবে। चारों ही सेवा में से जिस समय जो सेवा कर सकते हो वो करो, लेकिन सेवा की एक सेकंड में भी वंचित नहीं रहो। चारों सेवार মধ্যে যে সময় যে সেবা করতে চাও করো, কিন্তু এক সেকেন্ডও যেন সেবা থেকে বঞ্চিত থেকে না। 24 घंटा सेवाधारी बनना है, मतलब 24 घंटे তোমাদের সেবাধারী হতে হবে। 8 घंटे की योगी বা সেবাধারী নেই, लेकिन निरंतर सेवाधारी। 8 घंटा योग করলাম বা सेवा করলাম তা না, নিরন্তর সেবাধারী। सहज है ना, देखिए सहज है এটা। और नहीं तो 100 की सेवा तो अच्छी है, সেটা তো নালে নিজের সেবা তো बहुत अच्छा। जिस समय जो चांस मिले वो सेवा कर तुम जे चांस पावे जे सेवा करो। कई बच्चे शरीर के कारण बस समय ना मिलने के कारण समझते हम तो सेवा कर नहीं सकते। কোনো বাচ্চা শরীরের কারণে বা কোনো সময় না পাওয়ার কারণে ভাবে কি আমি তো সেবা করতে পারি না। लेकिन अगर चार ही सेवाओं में से कोई भी सेवा में विधि पूर्वक बिजी रहते हो तो सेवा की सब्जेक्ट में मार्क्स जमा हो जाती है और ये मिले हुए नंबर फाइनल रिजल्ट में जमा हो जाएंगे। বলছেন যে আগে মনে করো চারটে সেবার মধ্যে কোনো একটা সেবায় বিধিপূর্বক বিজি থাকলে বা বলছেন যে সেবার সাবজেক্টের মার্কসটা এটা জমা হয়ে যাবে আর সেটা হচ্ছে ফাইনাল রেজাল্টে গিয়ে জমা হবে। जैसे वाणी द्वारा सेवा करने वालों को मार्क्स जमा होते वैसे यज्ञ सेवा व स्व सेवा व मनसा सेवा इनका भी इतना महत्व है, इसके भी इतने नंबर जमा होंगे। যেমন বাণীর দ্বারা সেবা করলে যতটা মার্কস জমা হয় তেমনি স্ব সেবা বা যোগ্য সেবা বা মনসা সেবা করলেও সে একই महत्व और সে একই নম্বর জমা হবে। हर प्रकार की सेवा के नंबर इतने ही है, बोलते प्रत्येकটা সেবার নম্বরই एतोटाई। सेवा के नंबर इतना, लेकिन जो चारों ही प्रकार की सेवा करते हैं उनके उतने नंबर जमा होते। যে চারটি প্রকারের সেবা করবে তার আরো বেশি নাম্বার জমা হবে। जो एक दो प्रकार की सेवा करते उनके नंबर उस अनुसार जमा होते हैं। তারা একটা দুটো সেবা করবে তাদের সেই অনুসারেই নাম্বার জমা হবে। फिर भी अगर 4 प्रकार की नहीं कर सकते, 2 प्रकार की कर सकते तो निरंतर सेवाधारी है। কিন্তু যদি যে 4টে প্রকারের সেবা হয়তো করতে পারছে কিন্তু দুটো সেবা করতে পারছে তাও তাকে निरंतर सेवाधारी বলা হবে। तो निरंतर के कारण नंबर बढ़ जाते हैं।
इसलिए ब्राह्मण जीवन अर्थात निरंतर सेवाधारी सहयोग सहज योगी বলছে যদি নিরন্তর করার কারণে কেউ নাম্বার বেড়ে যাবে এই জন্য ব্রাহ্মণ জীবন মানে কি निरंतर सेवाधारी और सहयोगी बोलছেন जैसे याद के अटेंशन रखते हो कि निरंतर रहे सदा याद की लिंक जुटा रहे वैसे सेवा में भी सदा लिंक जुटा रहे যেমন সদা স্মরণের অ্যাটেনশন রাখি যে নিরন্তর থাকে সদা আমাদের স্মরণের লিঙ্ক জুড়ে থাকে वैसा বলছে ওরকমই সেবারও যেন সদা লিঙ্ক জুড়ে থাকে जैसे याद में भी भिन्न भिन्न स्थिति का अनुभव करते हो कभी बीज रूप का कभी फरिश्ता रूप का कभी मनन का कभी रूह रिहन का लेकिन स्थिति भिन्न भिन्न होते भी याद की सब्जेक्ट में निरंतर याद में गिनते हो বলছেন যে যেমন ভিন্ন ভিন্ন স্থিতি বলছে স্মরণের যেমন ভিন্ন ভিন্ন স্থিতির অনুভব কখনো বীজ রূপ কখনো ফরিস্তা কখনো মননের কখনো রূহ রিহান বলছে তেমনি ভিন্ন ভিন্ন यादेरो सब्जेक्ट निरंतर गोना হবে ऐसे भिन्न भिन्न सेवा का भी रूप যেমন স্মরণের ভিন্ন ভিন্ন রূপে আমরা বাবাকে স্মরণ করছি আলাদা আলাদা তেমনও সেবারও ভিন্ন ভিন্ন রূপ আছে लेकिन सेवा के बिना जीवन নেই জীবনের ক্লিয়ার যে সেবা ছাড়া ব্রাহ্মণ জীবনই নয় सांसों सांस सेवा सांसों सांस सेवा सांसों सांस याद और सांसों सांस सेवा हो इसको कहते हैं बैलेंस প্রত্যেকটা শ্বাসে সেবা और প্রত্যেকটা শ্বাসে याद स्मरण एके बोला হবে बैलेंस तभी हर समय ब्लेसिंग प्राप्त होने का अनुभव सदा करते रहेंगे और दिल से सदा सतही ये आवाज निकलेगा कि आशीर्वादों से पल रहे हैं आशीर्वादों से पूर्ति कलो का अनुभव से उड़ रहे বলছেন যে যখনই আমাদের হচ্ছে ব্যালেন্স রাখবো তখনই আমরা কিছু ব্লেসিং প্রাপ্ত অনুভব করব তো সদা অনুভব করতে দিল থেকে সদা এটাই আওয়াজ নিকলে বেরোবে যে আশীর্বাদই আমরা আমাদের প্রত্যেকটা সময় থাকে আর আশীর্বাদের দ্বারা আমরা উঠতি কলার অনুভব করব মেহনত সে নেই উৎসে ছুট যায় মেহনত আর যে মারার সাথে লড়াই সেটা থেকে আমরা ছুটে যাব ছেড়ে যাব क्या क्यों कैसे इन प्रश्नों से मुक्त हो सदा प्रसन्न रहेंगे কেন কি করে কিভাবে এই সকল প্রশ্ন থেকে আমরা সদা মুক্ত হয়ে প্রসন্ন হয়ে যাব सफलता सदा जन्म सिद्ध अधिकार के रूप में अनुभव करते रहेंगे সফলতা সদা জন্মসিদ্ধ অধিকারের রূপ থেকে অনুভব করব पता नहीं क्या होगा বলছে কখনো এটা ভাববে না জানি না কি হবে सफलता होगी या नहीं होगी पता नहीं हम आगे चल सकेंगे व नहीं चल सकेंगे ये पता नहीं का संकल्प परिवर्तन हो तब मास्टर त्रिकालदर्शी स्थिति का अनुभव करें যদি কেউ ভাবে যে জানি না কি হবে সফলতা হবে কি হবে না আমরা আগে এগোতে পারবো কি পারবো না যদি আমাদের মধ্যে এই যে কি হবে জানি না আমি এই সংকল্পগুলো পরিবর্তন না করতে পারি তাহলে যখন আমরা এটা পরিবর্তন করতে পারবো তখনই আমরা মাস্টার त्रिकालदर्शी स्थितिर अनुभव করব विजय हुई पड़ी है ये निश्चय और नशा सदा अनुभव होगा বিজয় হয়ে পড়ে আছে সদা এই নিশ্চয় নেশা হয়ে থাকবে এই ব্লেসিং কি নিশানি আহে এটাই হচ্ছে আমাদের বাবার থেকে যে পরিবার থেকে ব্লেসিং পাবো সেটারই নিশানি समझा बोलছেন ब्राह्मण जीवन में महान युग में बाप दादा के अधिकारी बन फिर भी मेहनत करनी पड़े सदा युद्ध की स्थिति में भी जीवन बिताए ये बच्चों की मेहनत की जीवन बाप दादा से देखी नहीं जाती है जब ब्राह्मण जीवन महान जुगे बाप दादार अधिकारी বাচ্চাদের যদি মেহনত করতে হয় বা যুদ্ধ করতে হয় বলছেন বাচ্চাদের মেহনত বাবার থেকে দেখা যায় না इसलिए निरंतर योगी निरंतर सेवाधारी बनो निरंतर योगी और निरंतर सेवाधारी हो समझा বুঝেছো अच्छा বলছেন पुराने बच्चों की आशा पूरी हो गई है ना বলছে পুরানো যারা বাচ্চা তাদের তো আশা পুরো হয়ে গেছে না पानी की सेवा करने वाले सेवाधारी बच्चों को शाबाश है जो अनेक बच्चों की आशा पूर्ण करने वाले की
রাত দিন সহযোগী बने। যারা জলের সেবা করেছে সেই সকল সেবাধারী বাচ্চাদের জন্য বাবা শাবাশি দিচ্ছেন, কারণ তারা সকল বাচ্চাদের রাত দিন সহযোগী করেছে। নিদ্রাজিৎ भी बन गए और प्रकृति जीत भी बन गए। বলছে নিদ্রাজিৎ তো হয়ে গেছো আর প্রকৃতি जीत হয়ে गए তোমরা। तो मधुबन के सेवाधारियों को चाहे प्लान बनाने वाले, चाहे पानी लाने वाले, चाहे आराम से रिसीव करने वाले, रहाने वाले, भोजन समय पर तैयार करने वाले, जो भी भिन्न-भिन्न सेवा के निमित्त उन सबको थैंक्स देना है। বলছে মধুবনের যে সকল সেবাধারী আছে, চাহে যারা প্ল্যান বানাচ্ছে, চাহে যারা পানি নিয়ে জল নিয়ে আসছে, যারা সকলকে আরাম করে রিসিভ করছে, যারা ভোজন বানাচ্ছে সময় মতো, প্রত্যেকটা যারা ভিন্ন ভিন্ন সেবার জন্য নিমিত্ত তাদের বাবা थैंक्स बोलेছেন। बाप दादा तो दे ही रहे हैं। बाबा तो बाप दादा दिच्छेनी। दुनिया पानी पानी करके चिल्ला रही है और बाबा के बच्चे कितना सहज कार्य चला रहे। मुझे বাইরের লোক তো জল জল করে চিৎকার করছে, বাবার বাচ্চারা কত সহজভাবে কার্য চালাচ্ছে। बाप दादा सभी सेवाधारी बच्चों को सेवा देख रहे थे। मुझे बाबा প্রত্যেকটা সেবাধারী বাচ্চাদের সেবা দেখছেন। कितना आराम से आप लोगों को मधुबन निवासी निमित्त बन चांस दिला रहे। কত সহজে তোমরা মধুবন নিবাসী হয়ে নিমিত্ত হয়ে সেবা করছো। आप भी सहयोगी बने हो ना, তোমরাও সহযোগী হয়েছো না। जैसे वो सहयोगी बने हैं तो आपको उसका फल मिल रहा है, वैसे आप सभी भी हर कार्य में जैसा समय उस प्रमाण चलते रहेंगे तो आपको आपके सहयोग का फल ब्राह्मणों को तो मिलता रहेगा। যেমন তোমরা সহযোগী হয়ে তার ফল পেয়েছো, তেমন তোমাদেরই বাবা শ্রীমত অনুসারে প্রত্যেকটা কার্য করার জন্য সময় অনুসারে চলে তারও সহযোগিতার ফল পেয়েছো। तो बाप दादा मुस्कुरा रहे हैं। सतयुग में न दूध की नदियां बहेगी, लेकिन संगम पर पानी घी तो बन गया। घी की नदी नलके में आ रही है। ভাবদা বলছে সত্য যুগে তো দুধের নদী হবে, কিন্তু সঙ্গম যুগে জলের আর ঘিয়ের নদী তো হয়ে গেছে। বলছে ঘি তো নলকা মানে নলের মধ্যে দিয়ে আসছে। পানি ঘি बन गया तो अमूल्य हो गया ना। যদি জলই ঘিয়ের সমান পাওয়ারফুল হয়ে যায় तो সেটা অমূল্য হয়ে গেল না। इसी विधि से अनोखों को चांस देते रहेंगे। এইভাবে এই বিধির দ্বারা অন্যদেরও চান্স দিতে হবে। फिर भी देखो दुनिया में आप ब्राह्मणों में अंतर क्या है। তাও দেখো যে দুনিয়ার লোকেদের মধ্যে আর তোমাদের ব্রাহ্মণদের মধ্যে কি অন্তর আছে। कई स्थानों से फिर भी आप लोगों को बहुत आराम से अभ्यास भी हो रहा है। इसलिए राजयुक्त बन हर परिस्थिति में राजी रहने का अभ्यास बढ़ाते चलो। প্রত্যেকটা দেখো দেখা যায় এই জন্য তোমরা রাজযুক্ত হয়ে পরিস্থিতি অনুযায়ী সকলকে রাজি করতে থাকো। আচ্ছা, আবার এবার याद प्यार দিচ্ছেন। सर्व निरंतर योगी निरंतर सेवाधारी श्रेष्ठ आत्माओं को সকল निरंतर যোগী निरंतर सेवाधारी श्रेष्ठ आत्माদের सदा त्रिकालदर्शी बन सफलता के अधिकार को अनुभव करने वाले सदा प्रसन्न चित संतुष्ट श्रेष्ठ आत्माओं को सदा त्रिकालदर्शी है, सदा सफलतार अधिकारी अनुभूत হয়ে सदा प्रसन्न चित संतुष्ट आत्माদের हर सेकंड ब्लेसिंग का अनुभव करने वाले बच्चों को विधाता बरदाता बाप दादा का याद प्यार और नमस्ते। सदा प्रसन्न चित संतुष्ट श्रेष्ठ आत्माদের প্রত্যেকটা সেকেন্ডে যারা ব্যালেন্সের অনুভব করছে সেই সকল আত্মাদের বা সেই সকল বাচ্চাদের বিধাতা বরদাতা বাপ দাদার স্মরণের স্নেহ সুমন আর নমস্কার। বাবা এবার দাদিজির সাথে মুলাকাত করেছেন। তো সংকল্প কিয়া और सर्वों को श्रेष्ठ संकल्प का फल मिल गया। संकल्प করেছো আর সকলের সংকল্পের শ্রেষ্ঠ ফল প্রাপ্ত করেছো। कितना आशीर्वादों की माला पड़ती है। কত আশীর্বাদের माला जमा করেছো। जो निमित्त बनते हैं उन्हों को भी बाप के साथ साथ गुण तो गाते हैं ना, इसलिए तो बाप के साथ बच्चों को भी पूजा होती है। तो যারা যারা নিমিত্ত ছিল বাবার সাথে সাথে তাদেরও গুণের মহিমা হয়েছে, এই জন্য বাবার সাথে সাথে বাচ্চাদেরও পূজা হয়। अकेले बाप की नहीं होती। বলছে একা বাবার কখনোই পূজা হয় না। सभी को तो कितनी खुशी प्राप्त हो रही है। প্রত্যেকে কত খুশি অনুভব করেছো। ये आशीर्वादों की मालाएं भक्ति में मालाओं की अधिकारी बनाती है। এই আশীর্বাদের মালায় ভক্তিতে অধিকারীর মালা হবে। বাপ দাদা এবার পার্টির সাথে মুলাকাত করছেন। তো 1 নম্বর গ্রুপে
आज सभी श्रेष्ठ आत्माएं सबकी प्यास বুঝানে वाले हो ना। প্রত্যেকটা শ্রেষ্ঠ আত্মারা সকলের প্যাস তৃষ্ণা মেটানোর মেটাচ্ছ না। वो है স্থূল জল, आपके पास है ज्ञान अमृत, ওটা তো হচ্ছে স্থূল জল, আর তোমাদের কাছে আছে জ্ঞান অমৃত। तो ज्ञान अल्पकाल की प्यास बुझाए তৃপ্ত আত্মা বানা দেতা है। জ্ঞান জল হচ্ছে অল্প সময়ের জন্য তৃষ্ণা বুঝিয়ে तृप्त आत्मा বানিয়ে দেয়। तो सर्व आत्माओं को अमृत द्वारा तृप्त करने के निमित्त बने हुए हो ना। সকল আত্মাদের অমৃত দ্বারা তৃপ্ত করার জন্য তোমরা নিমিত্ত হয়েছো না। ये उमंग सदा रहता है, এই উমংটা সদা তোমাদের মধ্যে থাকে। क्योंकि प्यास बुझाना ये महान पुण्य है। না তৃষ্ণা বোঝানো এটা হচ্ছে সবচেয়ে মহান পুণ্য। प्यासे की प्यास बुझाने वाले को पुण्य आत्मा कहते হচ্ছে যারা তৃষ্ণার্ত আত্মাদের তৃষ্ণা বোঝায় তাদের পুণ্য আত্মা বলা হয়। आप भी महान पुण्य आत्मा बन सभी की प्यास बुझाने वाले हो। তোমরাও মহান পুণ্য আত্মা হয়ে সকলের তৃষ্ণা মেটাচ্ছ। जैसे प्यास प्यास से मनुष्य तड़पते हैं, अगर पानी ना मिले तो प्यास से तड़पेंगे ना। যখন তৃষ্ণা হয় তখন মানুষ ছটফট করে, আর যতক্ষণ না জল না পায় ততক্ষণ আরো ছটফট করতে থাকে। ऐसे ज्ञान अमृत ना मिलने के कारण দুঃখ অশান্তি में তড়পতে रहे। এই জন্য জ্ঞান অমৃত না পাওয়ার কারণে দুঃখী হয়ে অশান্ত হয়ে ছটফট করেছে। তো उनके ज्ञान अमृत देकर प्यास बुझाने वाली पुण्य आत्माओं, তাদের জন্য জ্ঞান অমৃত দিয়ে জল पुण्य आत्मा তোমরা সকলকে। तो पुण्य का खाता अनेक जन्मों के लिए जमा कर रहे हो ना। पुण्य खाता अनेक जन्मेर জন্য জমা করছো না। एक जन्म भी अनेक जन्मों का खाता अनेक जन्मों के लिए जमा कर रहे हो ना। এক জন্মে তোমরা অনেক জন্মের খাতা জমা করছো, তো বল সেই জন্য অনেক জন্মের জন্য তোমরা খাতা জমা করছো না। एक जन्मों में ही अनेक जन्मों का खाता जमा होता है। এক জন্মে তোমরা অনেক জন্মের খাতা জমা করবে। তো अपने इतना जमा कर लिया है ना, তোমরা এতটা জমা করে নিয়েছো না। इतना मालामाल बन गए हो तो औरों को भी बांट सकते हो। এতটা ধনবান হয়ে গেছো যে অন্যদেরও সেটা দিতে পারবে। अपने लिए भी जमा किया और दूसरों को भी देने वाले दाता बने। নিজের জন্য তো জমা করেছো, অন্যদেরও দিয়ে সেটার দাতা হতে হবে। तो सदा ये चेक करो कि सारा दिन में पुण्य आत्मा बने, पुण्य का कार्य किया या सिर्फ अपने लिए ही खाया पिया मौज किया। যেটা চেক করো যে সারাদিনে পুণ্য আত্মা হয়ে পূর্ণ কার্য করেছি নাকি খেয়ে দিয়ে শেষ করে দিয়েছি। जमा करने वाले को समझदार कहा जाता है और जो कमाए और खाए उसको समझदार नहीं कहेंगे। যারা জমা করে তাদের বুদ্ধিমান বলা হয়, যে জমা করে আর জমা করলো না শুধু কামালো আর খেয়ে নিল তাদের বুদ্ধিমান বলা হবে না। जैसे भोजन खाने के लिए फुर्सत निकालते हो क्योंकि आवश्यकता है, ऐसे पुण्य का कार्य करने का आवश्यकता है। যেমন ভোজন খাওয়ার জন্য তোমরা খাওয়া দরকার সেটা আবশ্যকতা, ও টাইম বের করছো, তেমন পুণ্য কার্য করার জন্য সেটা আবশ্যকতা আছে। তো সদা হি পুণ্য আত্মা হো, কবি কবি কি নেই না। সদাকালের জন্য পূর্ণ আত্মা না, কখনো কখনোর জন্য তো না। চান্স মিলে তো করে নেই, চান্স পাচ্ছি তাহলে না, চান্স লেনা है, চান্স নিতে হবে। সময় মিলেগা নেই, সময় নিকালনা है तब जमा कर सकेंगे। সময় পেয়েছি তাও না, সময় বের করতে হবে। इस समय जितना भी भाग्य की लकीर खींचना चाहो उतना खींच सकते हो, क्योंकि आप भाग्य विधाता और बरदाता है। যতটা ভাগ্যের রেখা টানতে পারবে ততটা টানো, কারণ বাবাই হচ্ছেন ভাগ্য বিধাতা বরদাতা। श्रेष्ठ नॉलेज की कलम बाप ने अपने बच्चों को दे दी। श्रेष्ठ नॉलेज लेखर कलम बाबाई বাচ্চাদের দিয়েছেন। इस कलम से जिंदगी जितनी लंबी लकीर खींचना चाहो खींच सकते हो। কলম খোঁচার জন্য যতটা লম্বা লাইন টানতে হয় ততটা টানো। বাবা এবার 2 নম্বর গ্রুপের সাথে মিলন করছে। सभी राज ऋषि हो ना। বাবা প্রত্যেকে তোমরা রাজ ঋষি না। রাজ অর্থাৎ अधिकारी और ऋषि अर्थात तपस्वी। বলছে রাজা মানে হচ্ছে অধিকারী আর ঋষি মানে তপস্বী। तपस्या का बल सहज परिवर्तन कराने का आधार है। तपस्या বলই হচ্ছে সহজে পরিবর্তন করার আধার। परमात्मा लगन में
स्वयं को और विश्व को सदा के लिए निर्विघ्न बना सकते हैं। तो परमात्मा लोगों সদা নিজেকে এবং বিশ্বকে সদার জন্য নির্বিঘ্ন বানাতে পারো। निर्विघ्न बनना और बनाना यही सेवा करते हो ना। যে নির্বিঘ্ন বানানো আর নিজেকে বানানো আর অন্যকেও বানানো, এই সেবা করছো না। अनेक प्रकार के विघ्न से सर्व आत्माओं के मुक्त करने वाले हो। অনেক প্রকারের বিঘ্ন থেকে সকল আত্মাদের মুক্ত করছো তোমরা। तो जीवन मुक्त का वरदान बाप से लेकर औरों को दिलाने वालों हो ना। জীবন মুক্তি যেটা প্রদান সেটা বাবার থেকে নিয়ে অন্যদের দিচ্ছ না। নির্বন্ধন অর্থাৎ জীবন মুক্ত। নির্বন্ধন মানেই হচ্ছেন জীবন মুক্ত স্থিতি। বাবা এবার তৃতীয় গ্রুপের সাথে মিলন করছেন। হিম্মতে বাচ্চে মদদে বাপ। এক শুধু হিম্মতে তোমরা কদম বাড়াও, বাকি মদত তো বাবাই করবে। बच्चों की हिम्मत पर सदा बाप की मदद पदम गुना प्राप्त होते हो। বাচ্চাদের হিম্মতের সাথে বাবার সাহায্য পদম গুণা প্রাপ্ত হয়। बोझ तो बाप के ऊपर है, लेकिन ट्रस्टी बन सदा बाप की याद से आगे बढ़ते हो। বলছে বাবার উপরে বোঝ তো বাবার উপরেই আছেন, लेकिन ট্রাস্টি হয়ে বাবার স্মরণে সদা নিজেকে আগে গিয়ে নিয়ে চলো। बाप की याद ही छत्र छाया। বলছে বাবার স্মরণই হচ্ছে ছত্র ছায়া। पिछला हिसाब सूली है, लेकिन बाप की मदद से कांटा बन जाता है। বলছে পুরনো হিসাব তো सूली, কিন্তু বাবার স্মরণেই সেটা কাঁটার সমান হয়ে যায়। परिस्थितियां आनी जरूर है, क्योंकि सब कुछ यहाँ ही चुक्त करना है। বলছে পরিস্থিতি তো আসবেই, কারণ সবকিছু এখানেই চুক্ত করতে হবে। लेकिन बाप की मदद कांटा बना देती है, बड़ी बात को छोटा बना देती है, क्योंकि बड़ा बाप साथ में है। বলছে বাবার সাহায্যে কি হবে, সেটা কাঁটাতে পরিণত হয়ে যায়। আর বড় কোনো ব্যাপার সেটা ছোট হয়ে যায়, কারণ বড় বাবার সাথে বসে আছেন। सदा निश्चय से आगे बढ़ते, सदा निश्चय साथे आगे एगिए चलो। हर कदम में ट्रस्टी, ट्रस्टी अर्थात सब कुछ तेरा मेरापन समाप्त। বলছে প্রত্যেকটা স্টেপে তোমাদের ট্রাস্টি হয়ে থাকতে হবে। ট্রাস্টি মানে কি বলছে, সবকিছু বাবার, আমার এই জিনিসটা আমার ভাবটা সেটা সমাপ্ত। गृहस्थी अर्थात मेरा, गृहस्थी माने तखन আমার ভাব চলে আসে। तेरा होगा तो बड़ी बात छोटी हो जाएगी और मेरा होगा तो छोटी बात बड़ी हो जाएगी। যখন আমরা বাবার উপরে সবকিছু সমর্পণ করে দেব, তখন কোনো বড় কোথাও সেটা ছোট হয়ে যাবে। আর যখন সেটাকে আমি আমার ভাববো তখন ছোট ব্যাপারও বড় বলে মনে হবে। বলছেন तो जब भी भारी अनुभव करो तो चेक करो कहाँ मेरापन तो नहीं। যখন কোনো ভারী জিনিস অনুভব করো তখন চেক করো এখানে কখনো আমার ভাব তো নেই। मेरे को तेरे में बदली कर दो तो उसकी घड़ी হালকি হয়ে যায়। নিজের মানে আমার ভাবকে যদি বাবার, আমার জিনিসটাকে যদি বাবাকে আমি ট্রাস্টি হয়ে সমর্পণ করি, এটা হালকা হয়ে যাবে। সারা বোঝ এক সেকেন্ডে সমাপ্ত হয়ে যায়। সবকিছু এক সেকেন্ডে, যে বোঝ অনুভব সেটা এক সেকেন্ডেই সমাপ্ত হয়ে যাবে। আচ্ছা, আজকে বরদানে বাবা বলেছেন বরদানি मूर्त भवो। विधि संतुष्टता की विशेषता व श्रेष्ठता द्वारा सर्व को इष्ट बनने वाले वरदानी मूर्त भवो। সন্তুষ্টতার বিশেষতা দ্বারা বা শ্রেষ্ঠতা দ্বারা সকলের ইষ্ট হয়ে বরদানি মূরত হতে হবে। বিস্তারে বাবা বলছেন, जो सदा स्वयं से और सर्व से संतुष्ट रहते हैं वही अनेक आत्माओं के इष्ट व अष्ट देवता बन सकते। যে আত্মা সদা নিজের এবং সকলের সন্তুষ্ট, নিজেকে এবং সকলকে সন্তুষ্ট করে, সেই অনেক আত্মার ইষ্ট বা অষ্ট দেবতা হয়। सबसे बड़ा गुण कहो, दान कहो या विशेषता व श्रेष्ठता कहो, ये संतुष्टता ही है। সব থেকে বড় গুণ বলো, দান বলো, বিশিষ্টতা বলো বা শ্রেষ্ঠতা বলো, সেটা হচ্ছে সন্তুষ্টতা। সন্তুষ্ট আত্মা হি প্রভু প্রিয়, লোকপ্রিয় আর স্বয়ংপ্রিয় হতে। সন্তুষ্ট যে আত্মা সেই হবে প্রভু প্রিয়, লোকপ্রিয় আর স্বয়ংপ্রিয়। ऐसे संतुष्ट आत्मा ही वरदानी रूप में प्रसिद्ध होगी। এরকম সন্তুষ্ট আত্মায় বরদানী রূপে প্রসিদ্ধ হবে। अभी अंत के समय में महादानी से भी ज्यादा वरदानी रूप द्वारा सेवा होगी। এখন অন্তিম সময় মহাদানীর থেকেও বরদানী রূপে ज्यादा বেশি সেবা হবে। আজকে স্লোগানে বাবা বলেছেন, বিজয়ী রত্ন
वो है जिसके मस्तक पर सदा विजय का तिलक चमकता हो। একজন বিজয়ী রতন সেই যার মস্তকে সদা বিজয়ের তিলক উজ্জ্বলভাবে থাকে। আচ্ছা, ওম শান্তি।